風咧。哎，𠊎著涼啦！細風神，𠊎著涼啊！ 金紅啊，你係仰形啊？較細聲兜啦！ 細風神，𠊎著涼啦！ 金紅啊， 細風神哦， 你麼个神經啊？𠊎著涼啦！ 哎喲，金紅啊，莫過再喊咧啦，當吵呢！ 啊，樹椏飛走咧！ 金紅啊，較細義兜啦！ 樹椏飛走咧啦！ 金紅啊，落來啦！ 毋過，細風神來咧！欸，你看，樹椏飛到樹林公咧！𠊎遽遽落去哦！ 欸，金紅啊，你在屋下等哦，𠊎落去拈啦！𠊎這滿就落去哦！ 𠊎細義哦！ 好啦！拜託伯公保佑。 等下哈！ 哈？哦，哈哈， 可以嗎？ 哈，謝謝啊！ 來啦，𠊎愛先同伯公講。 哈？花手巾係𠊎姨婆个。 伯公神明，若屋頂个花手巾係阿姨婆个，這下可欣佢啊，愛拿轉去咧哦。來請伯公同意。 啊？啊，起風咧！飛起來咧！ 吹這麼个風啊，還奇怪哦！欸欸，遽遽遽遽！分𠊎啦！欸欸欸，做麼个啊？你係麼人啊？欸，該種麼人？ 嘿，來啊，來尋𠊎啊！你若係尋著𠊎，𠊎就還分你啊！來啊，來啊！你做你來啊！ 欸，到底係麼人啊 ？𠊎係細風神，嘿嘿，嘿，嘿嘿，來啊，尋著𠊎，𠊎就還分你呢。 嘿嘿。欸，你魯蠻哦，該種麼人个東西？ 莫走啦，還𠊎啦！𠊎走毋贏咧！ 啊，𠊎乜係。啊，你看！ 啊，哎，細仙啊，等下啦！哎喲，𠊎正經走毋贏咧啦！ 恁仔歇睏下啦。欸，你看，該雲走到恁遽，一定著到上背哦。 哈，有影真高呢！佢恁會飛，𠊎等仰般使得尋著佢啊？ 欸，𠊎等去鳥食堂，請佢等同𠊎等𢯭手啊！鳥大福，你看啊，你看，這下滿燥啦！啊，死落海啊！緊噴口瀾水了啦，當屙糟呢！ 嗨，自家好！ 啊？𠊎等呢有麼个好啦？當毋好呢！ 啊？你等做麼个同冤家老債呢？ 還乜為著風，一束風都無。你等看啊，米粉到這滿都還吂燥。 就連紙也毋會燥啊！ 唉，明明這個時節都應該起九降風了啊！唉，毋知係仰形咧，連手尾都毋會停動，看緊米粉同紙總下愛報銷忒咧。 唉，正經係慘咧，死無命咧！恁樣落去哦，餐廳哦，早晚哦就愛關門啦。 𠊎等知哪項有風哦。 𠊎等兩個就係為著細風神來个。 有影響？ 在哪位啊？ 跈緊𠊎等行，就著了啦。 恁高啊！ 毋好恁囉嗦啦！ 𠊎都驚高啦！ 有看著無啊？有看著無啊？厥頭那毛翹翹。 頭那毛翹翹，連半隻魂影都無看著啊！細風神，出來啦！ 啊？ 哎喲，頭那毛翹翹，應該就係佢囉。 啊？ 哦，𠊎看著你咧！哎，捉著佢囉！嘿嘿嘿，猴牯佬啊，𠊎正經當歡喜，當過癮囉！ 該就係啊，𠊎乜知你在天頂真暢，𠊎在下背受損，手尾差毋多戇忒咧。下一擺換𠊎上去啦！ 細風神，分𠊎等尋著咧吼！ 這滿，盡量同花手巾還分𠊎咧吼！哎，講話算話哦，使毋得騙人哦！ 你兩個！ 哎，遽遽還𠊎啦！ 恁樣你兩個愛走了係無？ 𠊎等愛轉屋下了哦。 恁樣下次擺還使得共下尞無？ 真無搭煞。 啊，有咧，使得拜託你去鳥食堂該位起風無啊？ 哦。 細燕，𠊎等來啦。 啊， 正來尞，再會囉。